กราบสบายดี สบายดีและสวัสดีเนาะ พ่อแม่พี่น้อง FC เมิดสุผู้สุคน บ่ว่าทางในหรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้วเนาะ ก็สิไปหาแม่ตู้คำหรือว่าตาน้องทงเนาะ เพิ่นมาแต่แก่ฟืนนะบ่ มาส่งโตโน่ให้แม่เพิ่นเนาะ ให้สาวลาใหญ่อยู่หาน้องเนาะ โอเคเนาะ ตอนนี้ก็ครึ้มเนาะ ตรงก็ยังบ่ทันฮอด พ่อแม่พี่น้องเอ้ย โตโน่ไข้แน่แล้วเนาะ มื้ออื่นกะสิพาไปโรงเรียนเนาะ ก็ถือยาไปกินให้หมด กินหมดยาเนาะ เอาให้เจ้าครูเพิ่นให้กินเนาะ บรรยากาศร้านบ่ค่อยมีคนปานใด มาหาแม่เฒ่า ช่าง มื้อนี้ช่างหยุดก็เลยมา ให้เพิ่นพักผ่อน บ่อยากรบกวนเพิ่นเนาะ นี่นะ ทางเมือ ไปหาน้องทงก่อน โทรบ่ได้เนาะ ว่าสิไปขนฟืนซอยอันพ่อเฒ่าคูณเนาะ รีวิวเส้นทาง จากเฮือนใหม่แม่เฒ่ามาเตาถ่านเนาะ ไกลอยู่เนาะ เพิ่นเนาะ กองถ่านลุงศูนย์ เพิ่นไปตัดไม้ สบายดีน้องสา สบายดี เจ้าเป็นแก่แถวใดเกาะ ฮะ เจ้าไปแก่ฟืนแถวใด แถวนี้ กกบกนี่บ่ หรือหม่องแจกำแพงนะ อยู่บ่อนแจกำแพง บ่ เข้าไปในพุ้น แม่น อ้ายหาไปฮอดเฮือนแม่เฒ่า ช่างเพิ่นหยุดมื้อนี้ ก็เลยอันมาให้ช่างเพิ่นพักผ่อน พาตาไปซื้อหยัง เออ สบายดีพ่อเฒ่าคูณ น้องทง งานส่งแป้งกับเขาติดเลย สบายดี ตีนรถเป็นหยัง ตีนรถหัวบ่ ติด เออ รถหัว ใช่ เขาบ่ เขาบ่อยู่ มีบังสูบแดนเหล็กงัน เขาก็เปลี่ยนเอาเอง บังสูบน่ะมี แต่ว่าเงินนี่ที่ว่าสิไปติดเขาได้ แต่ว่าเขาให้บ่อยู่ อ๋อ มื้ออื่นมัน ติดอยู่ไส นำบ่าวโฮมบ่ เด้ อันเฮือนพ่อแจ็คนั่นเด้ เออ นั่นแหละ เออ บ่าวโฮม นำบ่าวโฮม เอาว่าสิไปขนฟืนซอยวะ ปะบังโน่ไว้อยู่นำแม่ เอา อยู่ทางใดเด้ โทรหาย่านบ่มีสัญญาณเลย อ้ายก็เลยกายไปหาแม่เฒ่า ช่างเพิ่นก็หยุดแหน่ ก็เลยบ่อยากรบกวน ก็เลยบ่ได้ถ่าย ฝนตก เพิ่นโบกแล้วเฮือนเพิ่นเนาะ ใกล้สิแล้วแล้ว เออ งามอีหลีจังวะ ฝนตกแล้วเขาเศร้าเนาะเขา ได้จักรถมื้อนี้ เออ ได้จักรถ ได้สองรถ รถหนึ่งก็บ่ค่อยเต็มปานใดดอก โอ้ย รถหนึ่งนะเอาไปขายอยู่ แต่ว่าเงินเขายังบ่ได้ให้ รถหนึ่งอันใด เออ สิขายมาซื้ออันเปลี่ยนใส่รถนี่บ่ เออ อ๋อ ขายให้ไผ ให้สาวแดง ให้เฉย พ่อเฒ่าเฉย เอา แล้วคือบ่ให้เงินเลย บ่ขอนำลาวเลย ลาวผัดว่าอันยังบ่มีเงิน มื้ออื่นพุ้น อ๋อ แล้ว ถ่านแล้วนะ เขาท่านมาให้ มื้ออื่นเขามาให้ เออ ขาดถ่านเนาะ ลาวก็บ่มีคือกันเนาะ ได้หยังกินแลงมื้อนี้ตา บ่ฮู้ เจ้าเด้สะได้หยังทง ก็หาหน่อไม้ ก็บ่มีคือกันนะ บ่มี ไม้ต้มนี่ ตีนรถเพิ่นมาหัวอีกเนาะ โอ้ย คิวลีนก็ได้เปลี่ยนเนี่ย บ่คือคิวนะ เปลี่ยนแล้วเด้ลีน หมดเลยเนาะปลาเนาะ เออ หมดแล้ว มีแต่หาหน่อไม้แล้วเนาะตา หน่อไม้มาต้มได้ เดี๋ยวตอนแลงเฮาสิย่างเอาปลาแดกมาให้เด้อ เฮาจะไปหาหน่อไม้ เฮาสิเอาไปแบ่งปลาแดกมาให้เจ้าจ้ำ มื้อนี้คนมาหาหลายปานใดมื้อนี้ มื้อนี้นะ เออ อ๋อ ได้อยู่ดอกไปนี่ จักหน่อยมันค่ำนี่นี่ 4 โมงละ ทางในเพิ่นได้อยู่ดอก สบายดีสาวหล่าใหญ่ สบายดี หน้าตาคือไม่เมื่อยให้ พอได้ขายอยู่บ่ พอได้ขายอยู่ มื้อนี้ก็ครึ้มฝนเนาะ ก็ขายไปซั่นแหละแม่นบ่ เออ ยิ้ม ขายแหน่แล้ว สบายดีลูกโตโน่ สบายดีนะ โตโน่เอ้ย สบายดี สบายดี ไปโรงเรียนบ่ ไปโรงเรียนบ่มื้อ พรุ่งนี้ไปโรงเรียน โรงเรียน หมู่ถามหาอยู่ อันนี้มา นี่มา มาสองแม่ลูกนี่มา หนึ่ง สอง สาม แนมมา หนึ่ง สอง สาม โอเค งามๆ บ๊ายบาย ไป ไปถ่ายคลิปนำพ่อ ใครแน่เลย สิอยู่นำแม่บ่ เอาไป บ๊ายบาย ใส่ส่งขายาวก่อน บ๊ายบาย สาวหล่าใหญ่ บ๊ายบาย สบายดีแม่เฒ่า หากะมาบ่ หากะมาฮอด เจ้ากินแลงกับหยัง หน่อไม้ แกงหน่อไม้ ไผไปหา ย่าหาแต่เช้า ย่าไม่ เฒ่า พ่อเฒ่าไปหาหน่อไม้แล้วเนาะ เพิ่นว่าสิไปหาหน่อไม้ว่ะ แม่นบ่ให้ บัดผู้ใดมาผู้ใดสิเอาปลาแดกมาให้ อย่าเพิ่นอยากจ้ำเลย เจ้ามีบ่ปลาแดกนะ ปลาแดก มีอยู่บ่ ก็สิแบ่งมาให้หน่อยหนึ่ง คนละหน่อย พอได้จ้ำตำบักเผ็ด แจ่วปลาแดกจ้ำกับหน่อไม้ เจ้าแกงบ่หรือต้มแม่เฒ่า แกง อ้าว ไอ้ตุ่นเฮานี่ได้หยังมาในกระเป๋า เสื้อกันฝนบ่นี่ เออ เป็นแถม โอ้ นี่หนึ่งเขา ที่เลยมาดู โคมบ่ หม้อหน่อไม้นี่แหละ หม้อหน่อไม้ยายนางเอามา สบายดีน้องแอนนา ใช่เลย น้องตุ่น พักผ่อนบ่ ยังครึ้มฝนกับบ่แม่น ไฟมันก็อยากอ่อนหน่อยหนึ่งเนาะแม่เฒ่าเนาะ มันบ่แดดเด้ จักโมงมันไต่แต่เทื่อ 5-6 โมงหมดนะ มันไม่ได้เด้ เจ้าบ่ฮู้ดอกโมง เจ้าบ่มีโมงเนาะ เออ มีแต่ถามเขานั่นบ่ หย่องยานางบ่บัดนี้ เอาน้ำกินบ่ใส่แม่เฒ่า หรือเอาน้ำฝน เอาน้ำบาดาลนั่นแหละเนาะ นะ เห็นหน้าก็กินนำกันบ่แกงหน่อไม้ จะไปหาอยู่เทิงนี่บ่ ได้พื้นจักรถเลย เห็นนะ ได้สามนั่นแหละ สามรถเลย แน่ แม่เฒ่าไปคู่มื้อก็หากองไว้นั่นบ่ ให้พ่อเฒ่าคูณกับน้องทงบ่แก่นะ เออ หาจืมนี่ให้กะ ได้แล้วดอกครึ่งหนึ่งให้ อ๋อ เออ บ่ได้ปลา สิเบ็ดก็บ่ได้ ฝนตกแม่เฒ่า คันได้ก็สิแบ่งให้อยู่ดอก เออ ช่วงนี้พายุยังสิเข้าอยู่เด้ เขาว่าวันที่ 5 ที่ 6 มันยังสิมาอีก มันยังมาอีก แม่น กินเผ็ดอยู่บ่เจ้ากะ กินเผ็ดได้อยู่บ่ ไม่กินเผ็ดอะ เผ็ดละสองโล สามโล เออ พอดีฮะ แอนนา คือบ่เห็นแอนนา เออ ยิ้มอย่างเดียวแอนนา ต้มหมี่ทอดไข่บ่แอนนา เออ ต้มหมี่ทอดไข่กินนะเนี่ย กินอ่างแล้วก็เฮ็ด แม่เฒ่าปรุง ปรุงไว้ ใกล้แล้วเด้เนาะ แม่เฒ่า เฮือนเจ้างามมะลิ ไปเบิ่งแล้วมื้อนี้นะ ไปเบิ่งช่างเพิ่นเฮ็ด ก็เลยให้ช่างเพิ่นพักผ่อนเนาะ เพิ่นหยุด ฝนตกแน่เนาะแม่เฒ่า งาม โอ้ เพิ่นโบกไวอีหลีเนาะ เพิ่นเฮ็ดเนาะ เออ เห็นเพิ่นไปจก แล้วแล้วเนาะ แล้วแล้วทางในเห็นบ่ แล้วแล้ว คันมันแดด แต่มันแดด มีจกของมือสมือ แล้วก็มีได้มืออีก น้ำเจ้าก็ได้เต็มถังอยู่ช่วงนี้ เต็มเลย ยังแห้งอยู่เจ้าก็เนาะ หยอกอยู่นะ บ่ย่องบ่ต้น บ่มาย่องยายนางบ่ เอ้ย ย่อง แม่ไปก็สิเป็นแกง โอ้ ช่วงนี้เพิ่นพักแล้ว เจ้าก็สิมากองฟืนเลยเนาะแม่เฒ่า เอาสิเป็นพักอยู่ที่กองฟืน คันไม้ใหญ่เลยเอิ้นเด้อ เฮาสิมาจอบเบิ่งดอก คันไม้ใหญ่เฮาสิเอาขึ้นให้ดอก กองเงามัน ใครกดจ้างเขาได้ 10 20 พันแม่นบ่ เออ ซื้อหมากเผ็ดปลาแดกแป้งนัวก็ได้ มีจ้างดอก มีดอกไม้ ใหญ่ มีแต่อี นาง เงินเอง เออ บ่มีไม้ใหญ่เลยเนาะ ชุดนี้เนาะ มีแล้ว โอเคเนาะ อ่ะ ฝากพ่อแม่ๆ เนาะ เป็นกำลังใจเนาะ มาฮอดนี่ก็ฝากพ่อแม่ๆ เนาะ เป็นกำลังใจครอบครัวแม่ตู้คำแหน่เด้อ แล้วก็พ่อเฒ่าคูณเนาะ เป็นกำลังใจให้บ่าวจาม่ำแหน่เด้อ กดติดตามบ่าวจาม่ำ กดไลค์กดแชร์เนาะ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจาม่ำเนาะ บ่าวจาม่ำก็สิได้ขอตัวลาพ่อแม่พี่น้องไปก่อนเนาะ ขอกล่าวคำว่าสบายดี สบายดีเด้อพ่อแม่เอฟซี เมิดสุผู้สุคนเนาะ สุขภาพร่างกายแข็งแรงเด้อ หมั้นยืน หมั้นยืนเนาะ